మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ అయితే వస్తుందన్నమాట. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మా ఛానల్. ఈరోజు ఈ వీడియోలో మీకోసం ఒక ట్రాలీ 2 అమ్మడం అయితే జరుగుతుంది. మరి మీరు ఎవరైనా సరే కావాలనుకుంటే ఈ వీడియో అనేది పూర్తిగా చూడండి, ఎక్కడ మిస్ కాకుండా చూడండి. మీకు కొద్దిగా అమౌంట్ కూడా తగ్గించే అవకాశం అయితే ఉంటుంది కాబట్టి ఈ వీడియో పూర్తిగా చూస్తే మీకు లొకేషన్, ప్రైజ్, మోడల్ అనేది తెలుస్తుంది. అలాగే మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ అయితే వస్తుందన్నమాట. ఓకేనా ఫ్రెండ్స్, ఇంకా లేచకుండా టాపిక్లోకి వెళ్తే ముందుగా దీని యొక్క మోడల్ అయితే తెలుసుకుందాం. మోడల్ వచ్చేసి 2013 మోడల్, దాదాపు మనకి 7 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్ ఉంది, ఎలాంటి ప్రాబ్లమ్స్ లేవని కూడా కస్టమర్ అయితే చెప్పడం జరిగిందనమాట. అలాగే ఈ వీడియో కింద టైటిల్లో కస్టమర్ నెంబర్ అయితే ఉంటుంది. మీరు కస్టమర్తో కూడా మాట్లాడి మరికొన్ని వివరాలు అయితే తెలుసుకోవచ్చు. అలాగే నేను చెప్పే లొకేషన్ దగ్గరలో ఉంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. అలాగే అప్పుడు మీకు కండిషన్ అంతా బాగుంటేనే తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే ట్రాలీ కూడా అయితే అమ్మడం జరుగుతుంది కాబట్టి ట్రాలీ, ఇంజిన్ 2 చెక్ చేసుకోండి, అప్పుడు మీరు తీసుకోవడానికి అయితే ట్రై చేయండి. దీనికి సంబంధించిన టోటల్ ప్రైజ్ వచ్చేసి మనకి 3 లక్షల చెప్పడం అయితే జరిగింది కస్టమర్ అనేది. కానీ ఇది ఫిక్స్ అమౌంట్ కానీ అలాగే ఇదే ఫైనల్ అమౌంట్ కానీ అయితే చెప్పలేదన్నమాట. మరి మీరు కానీ మాట్లాడుకుంటే కొద్దిగా అమౌంట్ తగ్గించే అవకాశం అయితే ఉంటుంది కాబట్టి మీరు ఒకసారి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే దీనికి సంబంధించిన లొకేషన్ వచ్చేసి ఇది కర్నూలు డిస్టిక్లో అయితే ఉండడం జరిగిందనమాట, పక్కన విలేజ్లో. మరి మీరు ఎవరైనా సరే కర్నూలు డిస్టిక్లో ఉంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి, అప్పుడు మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఎలాంటి ప్రాబ్లమ్స్ ఏం లేవని కూడా కస్టమర్ అయితే చెప్పడం జరిగింది కాబట్టి మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. అలాగే మీ యొక్క సేల్స్ వీడియోస్ కూడా మన ఛానల్ ఈ విధంగా ప్రకటించాలనుకుంటే స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దానికి సంబంధించిన డీటెయిల్స్ కూడా పంపిస్తే ఈ విధంగా వీడియో చేయడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, మీరు ఖచ్చితంగా మీ వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి, దాని సంబంధించిన డీటెయిల్స్ కూడా పంపించండి. ఈ విధంగా వీడియో చేయడం అయితే జరుగుతుంది. మన ఛానల్ ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీకోసం ఇలాంటి మరిన్ని వీడియోస్ ఇంకా తీసుకురావడం అయితే జరుగుతుంది.